พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องแอดภูมิ Official เนาะ มื้อนี้ก็แอดภูมิก็สิมาลองให้แนวทางสำหรับฮานอยเนาะ แอดภูมิก็บ่ได้ลงให้เนาะ มื้อนี้ก็เป็นมื้อแรกเนาะ คลิปแรกเนาะ ที่จะมาลงแนวทางฮานอยให้พี่น้องเนาะ ก็มาตามนำกันเลยเนาะ สำหรับฮานอยงวดวันที่ 27 เนาะพี่น้องเนาะ วันที่ 27 เดือน 3 เนาะพี่น้องเนาะ สำหรับฮานอย แอดก็สิให้สามหน่วยเนาะพี่น้องเนาะ สามหน่วยในคลิปเดียวเด้อพี่น้องเด้อ สามหน่วยเนาะ สามหน่วยในคลิปเดียวเนาะพี่น้องเนาะ สำหรับแนวทางหวยฮานอยเนาะพี่น้องเนาะ ของงวดวันที่ 27 เนาะพี่น้อง มาเบิ่งนำกันเนาะ แอดภูมิสิให้เด่นตัวใดพี่น้อง นะ สำหรับเด่นเนาะ แนวทางหวยฮานอยเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ มื้อนี้มันออกหยัง 518 แอดก็สิเอาแต่ผลหน่วยปกติมาทำเนาะพี่น้อง สำหรับตัวเด่นเด้อพี่น้องเด้อ ให้เด่นไปที่ 5 กับ 6 เนาะพี่น้องเนาะ นี่ แอดให้เด่น 5 กับ 6 เด้อพี่น้องเด้อ สำหรับแนวทางเนาะ นี่ แนวทางฮานอยเนาะ งวดวันที่ 27 เนาะ ให้เด่น 5 กับ 6 พี่น้อง นะ ก็มาจับคู่นำแอดเลยพี่น้องบาดนี้ แอดก็สิบ่ให้หลายเนาะพี่น้องเนาะ ลองให้เบิ่งเนาะพี่น้องเนาะ 7 58 59 นี่เนาะ 60 61 62 แอดสิให้อยู่เก้าคู่เนาะพี่น้องเนาะ 52 53 63 นี่เด้อพี่น้อง สำหรับแนวทางฮานอยเนาะ งวดวันที่ 27 เนาะพี่น้องเนาะ นี่ แอดก็ให้เด่น 5 กับ 6 เนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ ไผมักก็แคปหน้าจอไปเป็นแนวทางเนาะ แต่แอดให้เด่น 5 เนาะพี่น้องเนาะ เด่น 5 รอง 6 เด้อพี่น้อง ให้เด่นที่ 5 รอง 6 เนาะ นี่ สำหรับแนวทางหวยฮานอยเนาะพี่น้อง ชุดสามตัวเม็ดเดียวเนาะพี่น้องเนาะ แอดมักเนาะ นี่ ส่วนที่แอดมักคือ 63 เนาะ นี่ 063 563 นี่คือตัวแอดมักเนาะ ชุดสามตัวนี่พี่น้อง ก็มีส่ำนี้เนาะ สำหรับแนวทางหวยฮานอยเนาะพี่น้องเนาะ ก็ฝากพี่น้อง FC ทุกคนเนาะ แล้วก็ FC เก่าทั้ง FC ใหม่เนาะ FC บ่าวภูมิ Official เนาะ ก็ฝากให้มากดติดตามช่องแอดภูมิ Official นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะพี่น้องเนาะ สบายดีครับ